라이트가 없더라고. 마케팅에. 그래서 그냥 셀리 가스. 야, 제대로. 행복하게요? 이길만 원 정도? 추손. 그럼 여기 호일을 세팅해. 그리고 네. 네, 말씀하세요. 이거 어떻게 썰면 좋을까? 세워서 싹한 다음에. 팬더 보셨어요? 굴소스는 한 번 더 쓸 거야. 두 간장은 넣을까? 수분 있으니까 괜찮겠지? 한장처럼 먹어요. 썼으니까 채우면 됩니까요? 아니?
큰 거? 네.